집 주변 소음, 이젠 전파 기술로 조작된다. 강력한 규제가 필수인 이유. 소음의 원인 집 주변의 불안정한 환경. 우리 주변에는 다양한 소음이 존재합니다. 이 소음은 정기적인 생활 활동에서 발생하기도 하고 예기치 못한 사건에서 기인하기도 합니다. 하지만 요즘 이 소음이 단순한 생활 소음에 그치지 않는 상황이 발생하고 있습니다. 특정 기술을 통한 조작이 이루어지고 있는 것이죠. 특히 전파 기술은 불특정 다수의 사람들에게 직접적인 심리적 영향을 미칠 수 있는 강력한 도구로 작용하고 있습니다. 이는 명백한 위협 요소입니다. 전파 기술의 악용 사례. 최근 들어 일부 사람들이 전파 기술을 통해 집 주변 소음을 조작하여 의도적으로 피해자의 심리적 안정을 침해하고 있습니다. 예를 들어 아랫집이나 윗집에서 특수 장비를 이용해 생활 소음에 불쾌한 말을 섞어 보내는 경우가 발생하고 있습니다. 이들은 주말이나 평일 저녁 아무런 이유 없이 생활 소음에 죽어라는 불쾌한 말을 추가해 피해자를 괴롭힙니다. 또한 공사장 인부들은 작업 중일 때 평소에 듣기 힘든 소음을 발생시켜 피해자를 위협하기도 합니다. 이런 상황은 단지 개인의 문제가 아닙니다. 공원이나 지하철 등 공공장소에서도 심한 소음이 발생하고 이로 인해 사람들은 심리적 고통을 겪고 있습니다. 특히 대학생과 고등학생 같은 청소년들이 이런 소음에 노출된다면 이들의 정신건강에도 심각한 악영향을 미칠 수 있습니다. 조직 스토킹과 그 심각성. 조직 스토킹은 단순한 괴롭힘이 아니라 사회 전체를 통제하려는 시스템의 일부일 가능성이 있습니다. 주변에서 불쾌한 소리를 듣는 피해자뿐만 아니라 그러한 소음을 조작하거나 함께하는 사람들 또한 어떤 형태로든 영향을 받을 수 있습니다. 가해자들은 자신도 모르게 조종되고 있을 가능성이 큽니다. 그들이 하는 상스러운 말이나 행동은 이미 지배당하고 있는 피해자의 연장선에 불과할 수 있습니다. 피해자의 고통과 그 영향. 전파 기술로 인해 피해자가 받는 심리적 신체적 피해는 크고 심각합니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.